ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు షార్ట్ భాగవతం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. సో ప్రియమైనటువంటి భక్తులారా, ఈరోజు మనము వినబోయేటువంటి శ్లోకము మొత్తం వేద సాహిత్యానికే హృదయం వంటిది. మొత్తం భక్తి మార్గానికి ఒక శిఖరం లాంటి శ్లోకాన్ని మనము చూడబోతూ ఉన్నటువంటిది. సో ఎందుకంటే మొత్తం హరే కృష్ణ, ఈ వ్యాసుల వారు మన కోసం రచించిన తర్వాత తాను అసంతృప్తిగా ఉండి తన కోసం రచించినటువంటి అంటే ఇదే ఈ శ్రీమద్ భాగవతం 17 పురాణాలను అవన్నీ కూడా రచించిన తర్వాత మనకి ఆయన అసంతృప్తితో తన గురువైనటువంటి దేవర్షి నారదుడు యొక్క ఆదేశంతో రచించబడినటువంటిదే ఇది. పరిపక్వ స్థితిలో ఉన్నటువంటి ఇది. హరే కృష్ణ. శ్లోక సో ఆ శ్లోకం శ్రీమద్ భాగవతము. హరే కృష్ణ ప్రభు, వస్తుందా స్క్రీన్? వస్తుంది ప్రభు. ఓకే. శ్రీమద్ భాగవతము 1వ స్కందము 1వ అధ్యాయంలోని 3వ శ్లోకము. నిగమ కల్పతరోర్గలితం ఫలం సుఖముఖాద్ అమృత ద్రవ సంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసికా భువి భావుకాః. సో ఈ శ్లోకం యొక్క భావం చూసినట్లయితే, ఓ భావుకులారా, రసికులారా, జ్ఞానులారా, వేద వాస్మయము అనేటువంటి కల్ప వృక్షం యొక్క పక్వఫలమైన శ్రీమద్ భాగవతమును ఆస్వాదింపుడు. ఇది శ్రీ సుఖదేవ గోస్వామి ముఖత వెలువడి ఉన్నది. తత్కారణంగా ఈ ఫలము మరింత మధురంగా ఒప్పారి దాని అమృత రసము ముక్త పురుషులతో సహా ఆస్వాదనీయమై ఉన్నది అంటూ చెప్పబడుతున్నటువంటిది. నిగమ కల్ప తరోర్గలితం ఫలం సుఖముఖాద్ అమృత ద్రవ సంయుతం పిబత భాగవతం రసమాలయం ముహురహో రసిక భువి భావుకాః అంటూ చెప్పబడినటువంటిది. సో ముఖ్యంగా ఈ శ్లోకంలో మనకి ఇవ్వబడినటువంటి పదాల గురించి కొన్ని చూసినట్లయితే, నిగమ అంటే వేదాలు, కల్ప తరువు ఇక్కడ
కల్పతరోర్ అంటే కోరినదల్లా ఇవ్వగలిగేటువంటి దివ్య వృక్షాన్ని కల్పతరోర్, కల్పవృక్షము అని అంటాం కదా. కల్పతరువు అంటే కోరిన ప్రతిదాన్ని ఇవ్వగలిగేటువంటి ఆ వృక్షము అనేటువంటి అర్థం. అలాగే గలితం ఫలం అంటే ఈ ఫలము పరిపక్వమైనటువంటిది, పూర్తిగా పక్వ స్థితిలో ఉన్నటువంటి ఫలంగా ఇక్కడ అది చెప్పబడుతూ ఉన్నటువంటిది. మరి ఇంకా సుఖముఖాద్, ఆ శ్రీ సుఖ మహర్షి నోటి ద్వారా వచ్చినటువంటిది. అమృత ద్రవ సంయుతం, అమృత ద్రవ సంయుతం అమృతంలా ప్రవహించేటువంటి రసంతో నిండినది. భాగవతం అంటే శ్రీమద్ భాగవతం అంటే ఆ శ్రీకృష్ణ భగవానుని గురించినటువంటి ఇది. రసమాలయం, రసాల ఆలయం. రసికా భావుకాహ అంటే రసాన్ని ఆస్వాదించగలిగిన హృదయము కలిగినటువంటి వారా అని చెప్తున్నటువంటిది. సో ఎందుకంటే ఇక్కడ మనకు ఈ శ్లోకము శ్రీమద్ భాగవతం యొక్క విశిష్టమైనటువంటి స్థానాన్ని మరి మనకి తెలియచేస్తూ ఉన్నటువంటిది. అంటే ఈ శ్లోకం ద్వారా శ్రీమద్ భాగవతం యొక్క విశిష్టమైనటువంటి స్థానము ఏంటి అనేటువంటిది నిరూపించబడినటువంటిది. ఎందుకంటే శ్రీమద్ భాగవతము బద్ధజీవులకే కాదు, మనలాంటి ఈ భౌతిక జగత్తులో బద్ధులై ఉన్నటువంటి బద్ధజీవులకే కాదు అని చెప్తున్నారు. ముక్త పురుషులు, జ్ఞానులు అందరూ నిత్యము పారాయణం చేయదగ్గ గ్రంథమని ఈ శ్లోకం ద్వారా తెలుస్తూ ఉన్నటువంటిది. ఎందుకంటే మోక్షం పొందినటువంటి వారు కూడా నిత్యము మరి ఈ శ్రీమద్ భాగవతంను పారాయణం చేయవలసినటువంటిదిగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి అటువంటి ఈ శ్రీమద్ భాగవతము మనకి ఈ శ్రీమద్ భాగవతము సర్వశాస్త్రముల కంటే మరి శ్రేష్టమని తలంచి మాత్రమే మనము శ్రవణం చేయరాదు అని చెప్తూ ఉంటుంటారు. మరి ఎలా చేయాలి అంటే ఇది సమస్త శాస్త్రముల యొక్క ఫల స్వరూపమై ప్రకాశించుతున్నది అని. సో ఆ విధంగా మనము ఈ శ్రీమద్ భాగవతాన్ని మనము ఆస్వాదించాలి. ఇక్కడ దీన్ని పిబత అని చెప్తూ ఉన్నారు. అంటే దీన్ని భాగవతాన్ని చదవండి అని అనట్లే, ఏమంటున్నారు, తాగండి అని చెప్తూ ఉన్నారు. సో మరి ఈ శ్రీమద్ భాగవతము ఇక్కడ ఇది ఈ శాస్త్రాలు అలాగే వేదాలన్నింటినీ కూడా కల్పవృక్షాలతో పోల్చబడినటువంటివి. మరి కల్పవృక్షము అంటే ఇంతకుముందు చెప్పుకున్నట్లుగా కోరిన ప్రతిదానిని కూడా ఇవ్వగలిగేటువంటిది కల్పవృక్షము కదా. మరి మనకి వేదాలలో కల్పవృక్షాలుగా వేదాలు ఎందుకు చెప్పబడతాయంటే, ఎవరికైనా ఏవైనా మనకి ధనం కావాలి అనుకోండి, కర్మకాండాలు నిర్వహించాలి అని చెప్తుంటారు. అలాగే ఉన్నతమైనటువంటి లోకాలకు వెళ్ళాలనుకోండి, యజ్ఞయాగాదులు చేయమని చెప్తుంటారు. మోక్షం కావాలనుకోండి, జ్ఞానం మార్గాన్ని ఆచరించమని చెప్తూ ఉంటుంటారు. మరి ఇవన్నీ వేదాలు ఇచ్చినప్పటికీ కూడా మన హృదయం తృప్తి చెందుతుందా అంటే ఆలోచించండి ఒకసారి. వ్యాసుల వారికే తృప్తి లేదు. మరి ఇక్కడ గలితం ఫలం చెప్పబడినటువంటి పక్వమైనటువంటిది భాగవతం. మరి ఇక్కడ వేదాలన్నీ కూడా కల్పవృక్షాలు, ఇవ్వగలిగినవన్నీ ఇచ్చేటువంటి వృక్షాలు ఎంత గొప్ప వృక్షమైనప్పటికీ దాని నుండి పక్వ స్థితిలో ఉన్నటువంటి పండు లేకపోతే మిగిలినవన్నీ కూడా, అక్కడ ఇచ్చేవన్నీ కూడా ఫలవంతం అంటే పక్వమైనటువంటి పండ్లు కావు అన్నట్టు. మామూలుగా మామిడి పండ్లు అంటే ఎంతో మనం ఆస్వాదిస్తూ ఉంటాం.
కానీ మామిడి పండ్లు అదే పచ్చిగా ఉన్నాడు, పక్వ స్థితికి రాలేదనుకోండి, పండలేదనుకోండి, దాన్ని తినవంటే ఇంత ముఖ్యంగానే తిని ఇంక నాకు సరిపోయింది అని చెప్తాం కదా. మరి వేదాలలో కర్మ ఉంది, జ్ఞానం ఉంది, ఉపాసన ఉంది, కానీ అవన్నీ కూడా పక్వం కాని స్థితులలో ఉన్నవి అని చెప్తూ ఉంటుంటారు. బట్ శ్రీమద్ భాగవతము మాత్రమే కర్మ మిశ్రమము లేకుండా, జ్ఞాన మిశ్రమము లేకుండా, మోక్ష మిశ్రమము కూడా లేకుండా ఓన్లీ ఒకటే ఒకటి, అదే కృష్ణ భక్తి మాత్రమే ఉన్నటువంటిది. సో కనుకనే అది, అందుకే శాస్త్రాలన్నీ కూడా గలితం ఫలం అంటే పూర్తిగా పక్వమైనటువంటి ఫలం. మరి ఆ పక్వమైనటువంటి ఫలం పండు మనకి మంచి పండినటువంటి పండు, అది ఇంకా చిలుక కొడితే ఇంకా దాని యొక్క రసం ఎంతో ఆస్వాదంగా ఉంటుంది. ఆ పక్వమైనటువంటి ఫలాలలో కూడా చిలుక ఎంతో ఆస్వాదింపదగిన దాన్ని మాత్రమే కొడుతుంది అని చెప్తారు. సో అలా చిలుక, ఇక్కడ సుఖ అంటే చిలుక వస్తుంది, సుఖముఖాత్. మరి ఆత్మారాముడైనటువంటి ముక్త స్థితిలో ఉన్నటువంటి వాళ్లకు కూడా పారాయణం చేయవలసినటువంటిది అంటే ఇక్కడ ఇది. ఇంకొక రకంగా సుఖముఖాత్ అంటే మన గౌడీయ వైష్ణవ విధానంలో గురు పరంపర అని చెప్తూ ఉంటుంటారు. ఇది చాలా భక్తుల మనకి భక్తి భావనలో ఇది చాలా ముఖ్యమైనటువంటి అంశం. ఎందుకంటే ఇక్కడ గురు ముఖాత్, గురు పరంపర ద్వారా భగవంతుని యొక్క మహిమలను వినాలి అని చెప్తుంటారు. ఎందుకంటే ఇది మరి వ్యాసుల వారు రచించిన తర్వాత నేరుగా మనకొచ్చి పడలేదు, ఇది మనమే దాన్ని డైరెక్ట్గా చదవడం లేదు. ఇది ఏమైంది, చెట్టు నుండి నేరుగా కింద పడినటువంటి పండు కాదు, పండి కింద నేరు నుంచి పండలేదు. ఎవరు దాన్ని చక్కగా సుఖదేవ గోస్వాముల వారు కోసి కింద ఉన్నటువంటి మనకి అందించినటువంటిది, ఆ పండినటువంటి అంటే సుఖదేవ గోస్వాముల వారి నోటు ద్వారా వచ్చినటువంటిది. మరి అంటే సుఖదేవ గోస్వామి వారు ఏ విధంగా అయితే పండు చిలుక మంచి ఆస్వాదింపగలిగినటువంటి పండును మాత్రమే కొరికినట్లుగా అందులో ఆస్వాదించదగినటువంటి వాటిని ఆయన నోటి ద్వారా వచ్చినటువంటిది, అంటే ఈ భాగవతం పరంపర ద్వారా వినవలసినటువంటిది. మరి ఎటువంటి వాడు సుఖదేవుడు అంటే ఆత్మారాముడు, బ్రహ్మజ్ఞాని, నిర్వికల్ప స్థితిలో ఉన్నటువంటి వాడు. మరి అటువంటి ఆ సుఖదేవ గోస్వామి భాగవత రసాన్ని తన తండ్రి ద్వారా విని కృష్ణ లీలలకు బంధించబడ్డటువంటి వాడు. అంటే ఇక్కడ మనము ఆ భాగవతాన్ని గురువు నోటి ద్వారా వినాలి. ఎందుకంటే ఆ గురువు మనకి రసాన్ని ఇస్తాడు, ఆయనే మనకి సుఖదేవ గోస్వాములు వారు ఇచ్చినటువంటిది. మరిది ఆ గురువు ముఖత వచ్చినటువంటి అమృత ద్రవ సంయుతం, అంటే కృష్ణ లీలల యొక్క రసం మనకి శ్రీమద్ భాగవతం. ఎందుకంటే ఇది అమృతంతో పోల్చబడినది, అమృత రసం. ఎందుకంటే ఇందులో శ్రీకృష్ణుని జన్మ, శ్రీకృష్ణుని వృందావన లీలలు, శ్రీకృష్ణుని గోపికల ప్రేమ, శ్రీకృష్ణుని యొక్క రాసలీలలు ఇవన్నీ కూడా కలిగి ఉన్నటువంటి ఇది ఒక తత్వం కాదు, ఇది హృదయాన్ని కదిలించేటువంటి రసం. సో కనుకనే మనకి రూపగోస్వాముల వారు కూడా చెప్తారు, భక్తి అంటే ఒక తత్వం కాదు, అది ఒక రసం. అందుకే భక్తి రసామృత సింధు కదా ఆయన రచించినట్టు. సో తదుపరి శ్లోకంలో ఉన్న పదం పిబత భాగవతం. పిబత అంటే దానిని తాగండి. ఇక్కడ ఎందుకంటే శ్లోకంలో చెప్పబడినటువంటి మాట మనకి చదవండి అని చెప్పట్లే, తాగండి అని చెప్తుంది. ఎందుకంటే సాధారణంగా జ్ఞానం అనేది చదివితే అర్థమవుతుంది, భాగవతం మాత్రమో అది త్రాగితేనే దాన్ని మనలో మార్పు వస్తూ అని చెప్తారు. మన యొక్క హృదయం మారుతుంది, మన యొక్క జీవితం మారుతుంది, మన యొక్క దృష్టి, మన యొక్క విధానము మారుతుంది అని చెప్పబడేటువంటిది. మరి ఎవరు చెప్తున్నారు? రసిక భావుకాహ. ఇది
ఆస్వాదించదగినటువంటి వారికి. అంటే ఇక్కడ ఎవరు అర్హులు దీన్ని, అంటే ఎవరు ఆస్వాదించగలరు అని అంటే మామూలుగా సాధారణంగా ఉండేటువంటి బద్ధజీవులే కాదు. సో మహానుభావులైనటువంటి, అందుకే ఇక్కడ అంటుంటారు, ఓ జ్ఞానులారా, భావుకులారా, రసికులారా, తెలివిగల మహాత్ములారా, ఈ శ్రీమద్ భాగవతము వేదము అనేటువంటి కల్ప వృక్షమునకు పండిన పండు. అది శ్రీ సుఖ మహర్షి ద్వారా అందించబడినటువంటి ఏకైక పురాణము, శాస్త్రము, వేద శాస్త్ర సారము, ఆయన ముఖము నుండి వెలువడ్డ అమృత భాండము. సుకుడనే చిలుక ముక్కు చేత కొట్టబడినది కావున ఇది బాగా పండినది, పరిపూర్ణమైనటువంటి జ్ఞానామృతం అనేటువంటి పండు. ఇది అమృత రసము కావున ఎవరిని చేయమంటున్నారు? ఓ రసికులారా, మాటి మాటికి దీనిని త్రాగండి, పానం చెయ్యండి అంటూ చెప్తున్నటువంటిది. సో ఇది ఎవరికంటే అహంకారంతో వినేవారికి కాదు అని చెప్తారు, విమర్శనాత్మక ధోరణితో వినేవారికి కాదు. ఎవరికంటే వినయంతో వినేవారికి, సేవాభావంతో వినేవారికి, కృష్ణ ప్రేమను కోరుకునేటువంటి వారికి, వారే రసిక భావుకులు అని చెప్పబడి, రసికులు భావుకులు అని చెప్పబడేటువంటిది. సో మరి ఈ శ్లోకం మనకి చెప్తున్నటువంటి ముఖ్యమైనటువంటి అంశాలు చూస్తే, మనకి వేదాలు మార్గాన్ని చూపెడితే భాగవతము మన యొక్క చెయ్యి పట్టి నడిపించేటువంటిది. తల్లిదండ్రులు ఎలాగైతే చిన్నప్పుడు మనం నడిపిస్తూ ఉంటారో, వేదాలు ఎలా తప్పించుకోవాలో చెప్తే ఈ భవబంధనాల నుండి భాగవతం ఎలా ప్రేమించాలి అనేటువంటిది నేర్పుతుంది మనకి. సో కాబట్టి శాస్త్రం మనకి నిర్దేశిస్తుంది మనల్ని, పిబత భాగవతం రసమాలయం, మళ్ళీ మళ్ళీ తాగండి, కృష్ణ ప్రేమ మీ హృదయంలో స్వయంగా పండుతుంది అని చెప్పబడుతున్నటువంటి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.